아기 정수리 냄새의 신기한 비밀. 무색무취의 유기화합물인 헥사데카날이란 물질이 있음. 헥사데카날이 가장 풍부하게 검출되는 곳이 바로 아기의 머리. 헥사데카날은 실험용 쥐에 대해 릴렉스 효과를 보였고, 연구진은 그렇다면 사람에게는 어떤 영향을 주는지 실험하기로 함. 한 그룹은 헥사데카날을 입술 위에 바르고, 한 그룹은 바르지 않은 채 컴퓨터를 상대로 협상 게임을 진행함. 그 결과 헥사데카날을 바른 그룹은 그렇지 않은 그룹에 비해 남성의 18.5%는 오히려 공격성이 감소했으며, 여성의 19%는 반대로 공격성이 증가한 것이 확인됨. 아기에게서 방출되는 해당 물질로 인해 남성은 자신의 아이를 공격하지 않도록, 여성은 자신의 아이를 지키기 위해 위협적으로 작용하는 생존 본능적인 유기 화학물이라고 추측하고 있다고 하네요.